กรรมดี มีนิพพานนั้นเป๋นตี้หมาย สร้างกรรมชั่วลงอบาย เวียนว่ายไม่มีสิ้นสุด ทานศีลภาวนา เกิดปัญญาเห็นค่าไตรลักษณ์ รู้แจ้งประจักษ์ สิ้นสงสัยในธรรมพระพุทธ เข้ากรรมฐานมีสติรู้สู่แดนวิมุตติ ดวงจิตใสบริสุทธิ์ หลุดพ้นกรรมวัฏสงสาร โลภโกรธหลง ดับสิ้นลงแล้วในดวงจิต มรดกธรรมคำเมืองวัดวังสิงห์คำ ทั่วแคว้นแดนธรรม รับชมรับฟังได้ที่ พระครูวิสิฐ ศีลาภรณ์ นักเทศน์เสียงดี เทศนาทางสถานี คลื่นความถี่ไปทั่วโลกา ตุ๊เจ้าในวังสิงห์คำ ขึ้นธรรมาสน์ทอง ผิวพรรณผุดผ่อง เปล่งปลั่งออกทางหน้าตา สุขจากภายใน คนรุ่นใหม่ว่ามีออร่า จิตท่านสูงด้วยเมตตา ให้ธรรมะกับสาธุชน วัดวังสิงห์คำ สายน้ำแม่ปิงเอ่อไหล ฝูงปลาแหวกว่าย พญานาคโปรยสายน้ำมนต์ ชุ่มฉ่ำหัวใจ ญาติโยมได้สร้างบุญกุศล พระธาตุศักดิ์สิทธิ์ช่วยดล บันดาลโชควาสนา มรดกธรรมคำเมืองวัดวังสิงห์คำ ยอดวรรณกรรม เป็นภูมิธรรมของคนล้านนา ร่วมอนุรักษ์วัฒนธรรมประเพณีล้ำค่า ธรรมะขององค์สัมมา ใครมีปัญญา ยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงออกอากาศในคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชน เสียงต๋ามสาย ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ป้อแก่ป้อแคว่น ตี้สมภารเจ้าวัดตุ๊เจ้าหลวง ได้เปิดหื้อป้อออกแม่ออกศรัทธาได้ฮับฟัง ต๋ามหอกระจายข่าวในวัดก็ดี ในบ้านก็ต๋าม พร้อมกั๋นนี้เจริญปอนญาติโยมศรัทธานาบุญตี้เป๋นผู้ใคร่ในธรรม ได้จ้วยกั๋นลิงก์สัญญาณจากโทรศัพท์มือถือ ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ตี้ฟังแล้ว ใค่หื้อเปื้อนหื้อฝูงในกลุ่มในไลน์ในเฟซ ได้ฟังน้ำฟังธรรมกั๋นก็ปากั๋นกดแชร์ กดไลก์ออกไป กระจายกั๋นไป ก็ต้องขออนุโมทนาบุญ สะพานบุญสายบุญทุกท่านเน่อ ตี้ได้มอบสิ่งดีๆ ยามเจ๊าหื้อกับเปื้อนๆ ในกลุ่ม ในไลน์ ในเฟซบุ๊ก ได้ฮับฟังกั๋น รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะต๋ำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ หรือตุ๊เจ้าในวัง ต๋ำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ นำรายก๋านมาหื้อญาติโยมได้ฮับฟังกั๋นเป๋นประจ๋ำยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ก็จะได้ยินเสียงตุ๊ลุงเตสน์ธรรมเจี้ยว เจี้ยว เจี้ยว แล้วก็เยียะก๋านเยียะงานกั๋นไปตวย นึ่งข้าวเป่าไฟกั๋นไป ทำอาหารก๋านกิ๋น ตลอดจ๋นเตรียมตั๋วเตรียมก๋ายเตรียมใจ๋ ตี้จะได้ปฏิบัติภารกิจหน้าตี้ของแต่ละท่านแต่ละคนในรอบวัน ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่านเน่อ และวันนี้อาจจะเป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของใผ ผู้ใดก็ขอหื้อเจ้าของตี้เกิดวันนี้ จงมีความสุขก๋ายสุขใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นทุกท่าน ปากั๋นวันนี้ ฝนฟ้าก็เริ่มโปรยปรายลงมาเป๋นบางตี้ บางแห่งก็มีนัก บางแห่งก็น้อย ต๋ามพยากรณ์อากาศ เปิ้นก็บอกว่าเนี่ย ตั้งแต่วันตี้ 27 เถิง 30 31 นี่ ก็จะมีฟ้าฝนโปรยปรายตกลงมา เพราะย่างเข้าสู่จ้วงฤดูฝนเต๋มตี้เต๋มตั๋ว ก็ทำหื้อคลายฮ้อนกั๋นไป ชุ่มฉ่ำจุ่มเย็น เย็นอกเย็นใจ๋ ต้นไม้ต้นตอกก็ชุ่มฉ่ำเขียวสะอุ่มไป อันนี้ก็เป๋นเรื่องของตางธรรมชาติ แต่จะใดก็ต๋าม หมู่เฮาเจ้าข้าตังหลายก็ทำจิตใจ๋หื้อสะอาดผ่องใสหมดจดผ่องแผ้ว โดยก๋านนำเอาหลักศีลหลักธรรม ข้อวัตรปฏิบัติ มาประพฤติปฏิบัติกั๋นเน่อ โดยเฉพาะเน้นย้ำเตื๋อนอยู่เสมอ หลักธรรมตี้สำคัญกำกับต๋นกำกับตั๋ว ก็คือสติสัมปชัญญะ สติคือความฮู้ตั๋ว สติคือความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ระลึกได้หยัง ระลึกประจ๋ำอยู่เสมอว่า เวลานี้ ขณะนี้ หื้อมีสติฮู้ว่าเฮาก่ำลังเยียะหยังอยู่ ระลึกตั๋วได้อยู่เสมอ ถ้ามีสติสัมปชัญญะกำกับต๋นตั๋ว อันตรายก็จะหมดไป สิ่งใดๆ ตี้มันจะพลาดพลั้งก็จะน้อยลง ก็ฝากไว้ แล้วก็แหมอันนึ่งก็คือหิริ คือความละอาย โอตตัปปะ คือความเก๋งกั๋ว ถ้ามีหิริ ความละอายแก่ใจ๋ เวลาจะทำอะหยังลงไป ถ้าเฮามีหลักธรรมข้อนี้ ตลอดจ๋นโอตตัปปะ ความเก๋งกั๋วต่อผลตี้จะเกิดขึ้น เฮาก็จะได้สบายกั๋นเน่อ ขอฝากไว้กับทุกท่าน ได้นำไปกึ๊ด นำไปพิจารณา และนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน วันนี้ก็มาฟังกั๋นต่อ เรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ มรดกธรรมกำเมือง ตี้ตุ๊ลุงได้นำมาเตสน์หื้อฟัง ก็คือเรื่องจ๋ำปาสี่ต้น ได้เตสน์มาก็หลายต๋อนละ 27 28 ต๋อนเข้าไปแล้ว ในต๋อนตี้แล้วก็มาเถิงตี้ป้อพญาจุลนี หลังจากตี้ได้ฮู้ได้ทราบ ภาษาบ้านเฮาเปิ้นก็ฮ้องว่า หูต๋าสว่าง หลังจากตี้ถูกครอบงำจากอัคคี ตี้ได้ใส่ใคร่ใส่ความมเหสีหลวงคือปทุมมา นับตั้งแต่เกิดลูก เอาหมาเอาหยังไปเปลี่ยนหื้อเปิ้น ลูกเปิ้นปิ๊กมาเป๋นต้นไม้ ดอกจุมปาก็ไปลกไปทำลายเปิ้นหมด เปื้อตี้จะปราบปรามบ่หื้อเป๋นเสี้ยนหนามในชีวิต มาเถิงต๋อนนี้โดยบุญญาปารมี ผู้มีบุญ ก็คือกุมารตึงสี่ ได้ใหญ่หน้ากล้าบานขึ้นมาแล้ว แล้วก็ได้มาตวยหาแม่ มาผ่อความสำเร็จ หรือว่ามาผ่อความเป๋นอยู่ของป้อของแม่ตี้ในบ้านในเมือง เรื่องราวร้ายๆ ตังหลายในอดีตก็ถูกเปิดเผย ถูกเปิดโปงขึ้น ตังกุมารตึงสี่ก็ได้มาเล่าเรื่องราวตี้ผ่านมา แล้วก็มีประจักษ์พยาน ก็คือป้ออุ๊ยแม่เฒ่า ตี้เป๋นผู้อุปถัมภ์ ตี้เป๋นผู้ดูแล ตลอดจ๋นมีพยานต่างๆ ตี้ฮู้หัน จ๋นกระทั่งสอบถาม สอบสวนอัคคี ว่าเรื่องราวเป๋นไปเป๋นมาจาใด สุดท้ายอัคคีก็ยอมฮับโดยดุษฎี เพราะประจักษ์แก่หลักฐาน ป้อพญาได้ฟังเช่นนั้นก็โขด แล้วก็สั่งหื้อเสนาอำมาตย์หรือเพชฌฆาตได้นำเอาอัคคีไปประหาร พร้อมกับผู้ตี้มีส่วนฮู้เห็นฮู้หันเป๋นใจ๋ สมฮู้ฮ่วงคิด สั่งหื้อตัดมือ ตัดมือตัดอะหยังต่างๆ เนี่ย อันนี้เป๋นวิธีก๋านลงโต้ษตี้ป้อพญาจุลนีได้สั่งลงไปเมื่อต๋อนตี้แล้ว วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจ๋ำปาสี่ต้นจักเป๋นจาใด ขอเจียเจิญเจริญปอน ญาติโยมสาธุชนทุกท่าน ได้ติดต๋ามฮับฟังมรดกธรรมกำเมือง ในเรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา จ๋ำปาสี่ต้นลำดับลำล้นมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นเสตราชกุมารปี้เก๊า จึงบอกเล่ากำไปว่า เจื้อกเส้นใดนั้นไส้ อันนางยศใหญ่ปาลา หื้อเสนาห้าวหาญเอามัดคาดเขขา ยังต้นจ๋ำปาตังสี่ หื้อแน่นถี่ติดกั๋น มัดคาดปันมั่นแก่น เก๋ณฑ์คาดแน่นนำนา เจื้อกเส้นนั้นนา มีอยู่บ่ห่อนฮู้หายหนี เฮาเก็บดีเมียดไว้ บัดนี้ได้นำมา หื้อเสนาอาจกล้ามัดนางหยาบจ๊ากาลี ยังเหนียวดีบ่ผ่อนเหมือนแต่ก่อนเดิมอ่อน หน่อภูธรหนุ่มเนาก็ซัดเจื้อกเก่าไปไว เจื้อกตกไปต่อหน้าแห่งพวกกล้าโยธาก็มีหั้นแลนา สัพเพเต ฆาตกา ส่วนเสนาพวกน้อยนับอ่านร้อยกณนา แล่นเข้ามาฟั่งเฝ้าต๋ามกำเต้าบัดเดี่ยว เอาเจื้อกเหนียวเส้นเก่ามัดนางบาปเศร้าอัคคี แล้วเฆี่ยนตี๋จักลากออกไปจากศาลา พ่องก็ดายับไว้ยังข้าใจ๊นางใน อันมีใจ๋กดเลวบิดเบี่ยงเบวอธรรม จักจูงนำจ่องก้องออกจากห้องไปปาน เสียงเนืองนานฮ้องไห้แห่งข้าใจ๊กัญญา และนางปาลายศใหญ่ได้ยินไขว้แดนไก๋ก็มีหั้นแลนา เมื่อนั้นหนอโปธิญาณต๋นองอาจ คือเจ้าน้อยนาถนันทกุมาร จึงทูลสารขาบไหว้เซิ่งต้าวไท้จุลนี ว่าข้าแด่เจ้าปุรีต๋นป้อ ข้ากึ๊ดผ่อเล็งหัน ก๋านจักฟันลาบสา ยังนางบาปกล้าอัคคี ผู้บ่ดีห้าวหาญ หื้อกล้อยกลาดวำวาย เตี้ยงจักกลายเป๋นบาป อันหึกหยาบทารน มาต่อจ๋นตอบต้า ปางเมื่อหน้าไปลูน บาปจักหนุนย้อนบาป หยาบต่อหยาบปาเข็ญ เวรต่อเวรติดต่อ เกิดปันปอเป๋นไส้ บ่ฮู้หายเสี้ยงขาด จาติสืบจาติไปเมินนาน ขอผู้บานเจ้าป้อ คะนิงต่อยาวไกล ว่านางสายใจ๋แม่ข้า ได้ต่ำจ๊าตกผาน ย้อนนางมารถ้อยไร้ ตกแต่งใส่อุบาย ย้อนบาปหลายปางก่อน มาไล่ตอนตวยตาน ลูกได้ผ่านกราบรากไปเสียจากเวียงใจ๋ ตกแดนไก๋เขตห้อง ตุ๊กข์โศกต้องแน่นำ ก็ย้อนว่ากรรมหยาบฮ้าย มาตอบสายดีหลี ขอเจ้าปุรีป้อไท้ งดโต้ษไว้วางปัน อย่าหื้อฟันลาบสา ยังนางบาปกล้าอัคคี ควรผานีพ่ายโผด หื้อป๊นโต้ษตางต๋าย นางผีพรายนั้นเล่า ใจ๋ก่ำเศร้าอาธรรม เต้าควรนำไปไว้ เป๋นข้าใจ๊จ่าหมู แตนนางบุญจูแม่ข้า อันตกต่ำจ๊ามานาน เต้าผู้บานจุลนีราช ฟังถ้อยวาททูลสา แห่งหนอปุทธาบุญใหญ่ ก็กึ๊ดใคว่หันตัน จิ่งเร็วปันบ่จ๊า บอกพวกกล้าใจ๋ใฝ่ ว่าดูราเสนาในพวกน้อย สูจุ่งก้อยดาฟัง บัดนี้เจ้าบุญยังหน่อเนา อันเป๋นลูกเต้าต๋นกู ยินอินดูนางบาป ได้ไหว้ขาบทูลสา ขอคุณนาพ่ายโผด หื้อป๊นโต้ษตางต๋าย สูตังหลายน้อยใหญ่ จุ่งยับไว้สับปัน อย่าได้ฟันลาบสา ยังนางบาปกล้าอาธรรม จุ่งรีบนำไปไว้ เป๋นข้าใจ๊จ่าหมู่ ต๋ามสายบุญจูลูกเต้า ได้บอกเล่าไขก๋าน พวกน้อยหาญหาดเฮา ได้ยินเต้าป่งปัน เขาเร็วปันบ่จ๊า นำนางบาปกล้าอัคคี ไปเป๋นตาสีข้าใจ๊ แตนนางนาฏไทยปทุมมา ต๋ามอาชญาแห่งเต้าต๋น ผาบดาวปุรีก็มีหั้นแลนา อัฏฐะในกาละนั้นไส้ เต้ายศใหญ่จุลนี จึงมีวาตีตานต่อ เซิ่งสี่หน่อบุตตา ว่าเจ้าได้จ๋าบอกเล่า ว่าสองแก่เฒ่าตกผ่าน ในสวนอุญญาณดอกไม้ เลี้ยงลูกไว้เดิมมา หลายวาสาแต๊ใส่ ป้อบ่ได้เล็งหัน ยังเขามันตังกู้ บ่ฮู้อยู่สวัสดี หรือว่าหนีพรากหน้า หรือต๋ายกว่าเมื่อมอน หน่อผู้ทอนตังสี่ จึงกล่าวจี๊จ๋าไข ว่าข้าแด่จอมไตรป้อเจ้า อันว่าเฒ่าสองข้ายังฮักษาสวนดอก บ่หนีออกไปไหน ข้าลูกไปลอดบ่อน แต่เมื่อก่อนวันวา นำสองขาขี่ไล่ตวยมาไว้ในเฮือ กั๋นต๋นบุญเหลือป้อไท้ ยังมักใคร่เล็งหัน ยังเข้ามันตังกู้จุงถ้าอยู่บัดเดี่ยว กั๋นจะเหลียวเสี้ยงขาด สีน้อยนาฏบุญนา หื้อโยธาแควนใจ๊ รีบสะใส่ไปไว นำสายใจ๋ป้าปู่มาต่อหน้าสัปปันก็มีหั้นแลนา เมื่อนั้นเจ้าหอจันทร์จุลนีราชสัตตาสวัสดิ์สองขา ยินสังกาบอดน้อย จึงกล่าวถ้อยกำไปว่า สองเข็ญใจ๋ป้าปู่อันเฝ้าอยู่วิญญาณ เก็บดวงบานดอกไม้มาน้อมไหว้เดิมอ่อน ผมขาวปอนแก่เฒ่า ฟันวุ่มเว้าหลังโก ตั๋วผอมโซหิวหอด หายใจ๋ตอดสู่สา ส่วนสองคนนี้นายังหนุ่มสีหน้าจุ้มมีวัย ป้อเล็งหันเป๋น สีหน้าจุ้มมีวัน ป้อเล็งหันเป๋นแก่น นับว่าบ่แม่นดีหลี สายสะหลีลูกเต้าบ่ฮู้เก๊าแลปาย เอาญิงใจ๋ตังกู้แตนป้าปู่จะลา ตี้นั้นนาสองขาหนุ่มเฒ่าอันแก่เฒ่าเดิมอ่อน ก็ยอก่อนก้มเกล้าไหว้เต๊าเจ้าปาลา ไขขีญากล่าวอู้หื้อเต๊าฮู้ต๋ามมี เจ้าปุรีฮู้แล้วใจ๋ผ่องแผ้วเหลือหลายว่าสี่องค์จาย หน่อไท้มีบุญใหญ่หนานำ จึงไขกำจื้นจ้อย เป๋นบาทถ้อยบาลีว่า สาธุ สาธุ ดีๆ ว่าอั้นก็มีวันนั้นแลนา อะถะโข ในกาละนั้นไส้ เต๊ายศใหญ่จุลนี จึงไขว่าตี้ต้านเล่า เซิ่งสี่หน่อเนาบุตรา ว่าดูราสี่บุญนาลูกเต้า ป้อนี้เล่าต๋าฟัง ฟังกำนางใจ๋ถ้อย โสนส่อถ้อยมุสา บ่พิจารณาแจ้งถี่หื้อแม่นตี้ต๋ามธรรม ได้กระตำบาปกล้าหื้อนางหนอดลาปทุมมา ได้ไกลกล้ากลอยกลาดจากผาสาทหอใจ๋ หื้อลูกสายใจ๋พรากห้องไปตกต้องไก่ต๋า ได้เคืองกาหลายหลาก ได้ลำบากหลายหน บุญกุศลลูกเต้ามีมากเต้าเหลือหลาย จึงบ่ต๋ายม้วยมอด ได้ป๊นรอดคืนมา บุญบ่หนาแต๊ไส้ ป้อเตี้ยงบ่ได้เล็งหัน ยังจอมขวัญลูกเต้าตราบต่อเต้ามรณา ป้อปะลาแต๊โสด ขอลูกโผดวางต๋าม อย่าเป๋นกรรมบาปหาย ตวยตอบสายต่อโจร บัดนี้ต๋นกูป้อได้หันหน่อบุตรา โสมนัสสาหลายแหล่ สละแผ่หอละไทย ป้อมีใจ๋โจมจื้น ปีติตื่นเจยบาน ตุ๊กข์หมองผ่านเอาไหม้ ซ้ำเกิดใหม่มาปาน ป้อได้หันลูกอกเต้า มานั่งเฝ้ากองต๋า เล็งผ่อหาไขว้แล้ว บ่หันนางแก้วหน่อเตวี ความเคืองขีนี้ไส้ ดั่งเอาไต้ไฟโลนเผายังต๋นแห่งป้อ ผ่อป้อได้ผ่อแลหา ยังจะหญ้ายศใหญ่ บ่จวบได้ดังหมาย ดูราศีบุญภาย ลูกเต้าป้อหื้อหนุ่มเฒ่าเสนา ไปเซาะแสวงหาเซาะใส่ ผับเสี้ยงไขว้ปุรี บ่หันเตวีหนุ่มเนา แม่สูเจ้าคำจาย ป้อกลัวต๋ายหลายแหล่ บ่จ้างแก่ไปได้ จึงเอานางในก่อมใจ๊ ตกแต่งใส่อลังก๋าน หื้อโยธาหารพร่ำพร้อม วังแวดล้อม นำมาถวายบุตต๋าลูกเต้า ต๋ามบอกเล่าในสาร ป้อกระตำก๋านดังนี้ บ่แม่นตี้กองธรรม ย่อมเป๋นกรรมร้ายโหด ขอลูกโผดขุนนางดวางลา หื้อป้ออย่าหื้อก่อเป๋นกรรม นางบุญนำหน่อเนา แม่สูเจ้าตังหลาย บ่ฮู้ต๋ายมวยม้าง หรือตกค้างแดนใด เซาะถามไปจุผู้ ใผบ่ฮู้แลหัน อัศจรรย์หลายหลาก บ่หันซากนางเมือง กั๋นนางเคืองฮ้อนไหม้ อดบ่ได้เหลือใจ๋ จักหนีไก๋ลาพรากออกไปจากปุรี ก็ลางมีสักผู้ได้พร่ำฮู้ เล็งหันเจ้าหอจันทร์ยอดซอย ลิล้ำถอยหลายประก๋าน ก็มีหั้นแลนา เมื่อนั้นเจ้าเจื้องจันทร์นันทกุมาร หน่อโพธิญาณยอดซอย จึงกล่าวถ้อยทูลสาว่า ข้าแด่พระปิดต๋าป้อเจ้า อันว่านางหน่อเนาสมสะหลีราชเตวี แม่ข้าอันพรากหน้าหายไป บ่ไปไหนแต๊ไซร้ ข้าหากได้ปามาจากปาลาแต่เจ๊า ยามป้อเจ้าภูธร ยังพงนอนบ่ตื่น คนฝูงอื่นยิ่งใจ๋ โยธาหลายมวลมากไปลงจากเกหา บัดนี้นาแม่ข้าปงอยู่ท่าในเฮือ ก๋านบุญเหลือป้อเจ้าป้อมักใคร่ผ่อเล็งหัน ยังสะหลีสุพรรณบุญใหญ่ ข้าจักใจ๊โยธาไปราธนาแม่เจ้า หื้อมาเฝ้าเร็วปัน หน่อจอมท่านกล่าวแล้วก็บอกพวกแก้วเตรียมใจ๋ว่า ดูราเสนาในผู้แควนสูจุ่งแล่นพลันผายพาน รีบเร็วปันไวว่องไปสู่ห้องนาวา อาราธนาแม่ของข้าหื้อมาพร้อมหน้าบัดเดี่ยวเสนาเร็ว บ่จ๊าออกแล่นกว่าสับปันกั๋น ผายผันไปฮอดเถิงตี้จอดนาวา ก็ทูลสาขาบไหว้บอกนางนาฏไท้ต๋ามกำ นางบุญนำหนุ่มเนาฮู้เงื่อนเก๊าขีญา ก็เสด็จมาไวว่องเข้าสู่ห้องภายใน เจ้าหอใจ๋จุลนี ตังอำมาตย์เสนา หันนางมาจุจอด เขาได้ตอดต๋าหัน ยินอัศจรรย์บ่แล้ว เหตุว่านางแก้วแป๋งเมือง อง วรรณะเรืองบ่เศร้า งามกว่าเก่านำนา ดั่งเตวดาฟากฟ้าลงแหล่งลาเมืองบน ลงเมืองคน เตต้องเข้าสู่ห้องศาลาทรงโสภา พิราชลักษณะอาจเปิงแปง ดั่งคำแดงหล่อเบา ได้ร้อยเต้าปันหน จุมรีปนหนุ่มเฒ่า มีมากเต้านำนา พ่องแลต๋า ป้อค้างบ่จ้างอ้างไขกำ พ่องยกมือตำหวังกล่าว นอบนบน้อมเล่าหลายตี้ นางเตวียศยาวเล็งหันเต้า หอคงก็นั่งลงบ่จา นั่งลงบ่จาตี้สีหนอดลาบุตตา บ่วันตาขับไหว้ซึ่งเต้าไท้หอคำ บ่ไขกำต้านต่อ บ่แลผ่อไปหา เยียะหน้าต๋าหม่นเศร้า นั่งจดเบาสันดี ก็มีหั้นแลนา เมื่อนั้นพญาจุลนีราช หันนางนาฏปทุมมา บ่แลต๋าผ่อเต้า เยียะหน้าเนาเคืองขี บ่ไขว่าตี้ต้านต่อ บ่ปากลอต๋ามมี นั่งนิ่มดีจดเบากับลูกเต้า สายต๋าเจ้าปาลายอดซอย จึงกล่าวถ้อยกำงาม ว่าดูราสาลี คิงลามหล่อเบา ปี๋นี้เล่าเสมอฝัน แม่นต๋าวันแจ้งส่อง แสงส่องตองธรณี หันคนดีหลายหลาก ต๋าปี้หากมัวฟาง ในเมื่อนางบาปเศร้า เตวีเก๊าอัคคี ไขว่าตี้โสนส่อ เป๋นบาทคอมุสา บ่พิจารณาหื้อถี่ หื้อแม่นตี้ต๋ามธรรม ได้ขับจ๋ำนางนาฏจากผาสาทเจียงคาน นางตกผ่านเอาไม้ เหตุเขาใจ๊เขขา ต๋ามอาชญาแห่งปี้ได้กล่าวจี๊ปงวาง ย้อนต๋าฟางมืดบอด ไปแจ้งสอดหันใน บัดนี้ถ้าสายใจ๋ลูกเต้ามาบอกเล่าไขปัน ปี้จึงหันแจ้งไขว่ พับรอดใต้ดินทราย ปี้ได้หมายปงขาดยังผาสาทใสสี เข้าของมีมากเต้าแก่สีหน่อเนาบุตตา กรรมนานาน้อยใหญ่อันปี้ได้กระตำ ย่อมเป๋นกรรมฮึกหยาบ คือเป๋นบาปดีหลี ขอสมสาลีแว่นฟ้า อย่าโขดกล้าเคืองขี จุ่งขุนนา เคืองกา จุ่งขุนนาผายโผด งดเว้นโต้ษปายหลัง ขออย่าได้จังกูปี้ อันกล่าวจี๊ไขกำ ปี้ขอนำนางน้องไปสู่ห้องปุรี หื้อเป๋นเตวีดังเก่า หื้อลูกเต้าเจยบาน หื้อโยธาหารไพร่ไต้สุข บานไขว่อาณาก็มีหั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุธรรมเตสนา จุมปาสี่ต้นก็บังคมสมเร็จเสด็จ ก็ได้ฮับฟังจบไปแถมต๋อนนึ่ง ในเรื่องของจ๋ำปาสี่ต้น ในต๋อนนี้พญาจุลนีก็ หูต๋าสว่าง หลังจากตี้สี่กุมารลูกฮัก ได้จี๊แจ๋งแถลงเรื่องราวต่างๆ ตี้ผ่านมา นับตั้งแต่แม่ปทุมมาเกิด นับตั้งแต่นางมเหสีเมียน้อยคืออัคคี ได้ใส่โต้ษตัณฑกรรม ได้นำปาต่างๆ จ๋นนับแต่ต้นมา หื้อป้อพญาได้ฮู้ได้ทราบหมด ป้อพญาต๋าสว่าง ก็เลยสั่งหื้ออำมาตย์ตังหลายเนี่ย ได้นำเอาอัคคีไปประหาร แต่ว่านันทกุมารลูกหล้า หน่อเนื้อเจื้อไข่โพธิสัตว์เจ้า ก็ได้ฮู้หันว่า เออ มันจะเป๋นบาปเป๋นกรรมนัก นางอัคคีใส่โต้ษใส่ต๋าปทุมมาแม่ข้า จ๋นกระทั่งแม่ได้ไปเป๋นลูกน้องของจ่าเลี้ยงหมู เพราะฉะนั้นต๋อนนี้ก็ควรตี้จะนำนางไปเป๋นคนเลี้ยงหมูแตนอี่แม่ แตนแม่ข้า เปื้อจะได้เป๋นประโยชนะตวย ฆ่าก็ฆ่าบ่ดาย ต๋ายก็ต๋ายเปล่า เป๋นบาปเป๋นกรรมตวยแหม เอาไปเลี้ยงหมู เป๋นกู้จ่าหมูแตนแม่ดีกว่า ป้อพญาก็ตกลง เสนาอำมาตย์ก็ปากั๋นเข้าไปจับไปยับเอาอัคคี แล้วก็เอาไปเป๋นคนเลี้ยงหมูแตนมเหสีปทุมมา จากนั้นป้อพญา เรื่องราวต่างๆ เข้าสู่ภาวะปกติ ป้อพญาก็ โอ้ ป้อก็ใค่หัน ได้ยินลูกเอ่ยลูกอู้ว่าป้อเฒ่าแม่เฒ่าตี้เฝ้าสวนอุทยานดอกไม้ ยังมีอยู่กา เป๋นจาใดพ่องบ่ฮู้เนาะ บ่ได้ฮู้ได้หันเมินละ ต๋ายแล้วกาว่ามีอยู่ สี่กุมารก็บอกว่า โอ้ ป้อเฒ่าแม่เฒ่ายังอยู่สุขสำราญบานใจ๋อยู่ ตะวานี้ลูกๆ ไปผ่อไปหันก็เอามาไว้ตี้เฮือนี่ละ ป้อพญาก็ใค่หัน สี่กุมารก็บอกหื้อเสนาอำมาตย์นำปาป้ออุ๊ยแม่หม่อนตึงสองคน สองเฒ่าต๋ายายเนี่ย ออกมาหื้อผ่อ พญาจุลนีว่า โอ้ อันนี้ลูกไปเอาใผมานี่ ป้ออุ๊ยแม่เฒ่าสองเฒ่าเปิ้นเฝ้าสวนอายุปอ 70-80 แล้วโล อันนี้ยังหนุ่มอยู่ โอ้ บ่ใจ้ ไปเอาใผมาบ่ฮู้ บ่ถ้ามาจุป้อ ตึงสี่กุมารก็เล่าเรื่องราวบอกกล่าวเล่าขานหื้อ โอ้ ลูกตึงสี่ยังเป๋นผู้มีบุญนักบุญหลายจะอี้ บุญมาวาสนาส่งของป้อเนี่ย โอ้ ดีเน่อ ตี้บุญบากรรม บุญใหญ่ปางหลวงมี ถ้าบ่อั้นนี่ถ้าจะต๋ายหมด หลังจากตี้ถูกอัคคีสั่งฆ่า อู้ไปอู้มา เมินไปเมินมาก็ เออ แม่พญา แม่สู ตี้สูเจ้าได้เขียนลายสาร แต้มลายสารบอกหื้อป้อเอาแม่ปทุมมามาหื้อ ป้อไปเซาะแล้วเน่อลูกเน่อ เซาะหาตี้ไหนก็ต๋าม ใจ๊เสนาอำมาตย์ไปผ่อไปกวย ทุกตรอกซอกมุม บ่หันลูกเหย บ่ฮู้ว่าแม่หลบหลีกลี้หนีไปตี้ไหนก็บ่ฮู้ กั๋วอาชญาป้อล้ำไปก้า แม่เปิ้นก็เลยหนี ป้อขอสุมาอภัย เยียะจาใดบ่ได้ ป้อก็เลยจ๋ำเป๋นแก้ปัญหาเฉพาะหน้า เอานางสนมกำนัลเนี่ย มาแถลงแป๋งเป๋นแม่เจ้าเอามาหื้อ เจ้าตังหลายก็ฮู้อยู่ ป้อขอสุมาอภัยกับลูกเน่อ ตี้ได้ทำจาอี้ลงไป บ่ฮู้ว่าไปตี้ไหน สี่กุมารกั๋วป้อจะน้อยเนื้อต่ำใจ๋นัก ก็เลยบอกป้อเหย แล้วแล้วก็แล้วไป แม่บ่ได้เป๋นหยัง บ่าเดี่ยวนี้แม่อยู่สุขสบาย อยู่เนี่ย อยู่ในเฮือเนี่ย จากนั้นก็เลยไปบอกเสนาอำมาตย์ไปทูลเจิญแม่มเหสีปทุมมาออกมา มเหสีปทุมมาออกมาหันป้อพญาจุลนีไม่สนใจ๋เลย ต๋าก็บ่แลผ่อ เนี่ย แม่ญิงถ้าได้โขดนะ โดยเฉพาะอี่แม่เฮานี่นะ ถ้าได้โขดหื้อป้อแล้วปอดเถาะ มันตึงผ่อหน้าผ่อต๋า จากนั้นก็ป้อพญาหันอี้ก็อ้อนกะ กล่าวขอโต้ษขอโพยต่างๆ นานา เรื่องราวจักเป๋นจาใด ปทุมมาจะหื้ออภัยกับพญาจุลนีหรือไม่ ก็หื้อติดต๋ามฟังกั๋นไปในต๋อนต่อไป วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้เน่อ ก็วันพูกวันฮือก็ฟังในต๋อนต่อๆ ไป ในเรื่องของจ๋ำปาสี่ต้น ก็เข้าสู่โหมดต๊ายรายก๋าน ต๋ามตี้เฮาได้ปฏิบัติมากั๋นตึงวันตึงวัน 4-5 นาที ขอเมตต๋าเวลาของตางสถานี เปื้อจะได้อู้ได้เอ่ยได้จ๋ากับญาติโยมศรัทธา เจ๊าวันนี้ขออนุโมทนาบุญขอบคุณกับโยมแม่อุ๊ยหม่อนสุ ใจ๋แก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ ซึ่งคราวก่อนก็ได้ร่วมเป๋นเจ้าภาพสังฆตานนักหนาเหมือนกั๋น ของแม่อุ๊ยหม่อนนี่ก็เป๋นเก๊าเป๋นกัณฑ์ เป๋นผู้อุปถัมภ์อุปถาก ในคราวนี้แม่อุ๊ยหม่อนก็มีใจ๋ใค่ได้เป๋นเจ้าภาพ บูรณะปฏิสังขรณ์พระพุทธรูปเก่าแก่ของวัด เป๋นพระพุทธรูปปูนปั้น อายุก็เป๋น 100 ปี๋ละ บัดนี้ก็เอาไป เพราะชำรุดทรุดโทรม ก็จะได้เอาไปปิดทอง ซ่อมแซมปิดทอง ทองคำเปลว 100% แถมใหม่ เป๋นมูลค่าองค์นึ่งก็ 15,000 บาท แต่ว่าเปิ้นก็เอาสตางค์มาตานละ อุทิศบุญกุศลตี้ได้เกิดได้สร้างไว้กับต๋นกับตั๋ว จะได้อยู่สุขบ้านหวั่นใจ๋ สุขภาพจะได้สมบูรณ์แข็งแรง ก็ขออนุโมทนาบุญเน่อ กับแม่อุ๊ยหม่อนสุ ใจ๋แก้ว นายธนวัฒน์ นางทัศน์พิชา สุสิงห์คำ ไว้ ณ โอกาสนี้ตวย แล้วก็ญาติโยมสาธุชนตี้ได้ติดต๋ามติดต่อเป๋นเจ้าภาพสังฆตาน ตี้เฮาจะได้กิ๋นใหญ่ตานหลวง ในงานปอยหลวง ฉลองศาลาเก้าห้อง แล้วก็เสนาสนะถาวรวัตถุของวัดวังสิงห์คำเน่อ ซึ่งกำหนดก๋านตี้จะจัดงานก็วันตี้ 29 วันตี้ 30 เดือนมิถุนาตี้จะเถิงนี้ ป๋ายเดือนสิ้นเดือนพอดี แล้วก็บ่ายไปเถิงวันตี้ 1 ต้นเดือนกรกฎาคม อันเป๋นวันเดือนเก้าดับ ก็จะเป๋นงานกิ๋นใหญ่ตานหลวง และก็งานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ใส่ขันดอกร้อยแปดของวัดวังสิงห์คำตวยเน่อ ขอรับเมตตาจิต เมตตาธรรมกับญาติโยมศรัทธาเน่อ ตี้ฟังรายก๋านอยู่ ท่านใดจะเมตตาจ้วยเป๋นเจ้าภาพ แบ่งเบาภาระของตางวัดโดยก๋านเป๋นเจ้าภาพสังฆตาน ตี้จะน้อมเวนเกณฑ์ถวายพระเจ้าพระสงฆ์ หัววัดหัววาต่างๆ ก็เมตตาติดต่อแจ้งความจ๋ำนงได้ สังฆตานชุดใหญ่ชุดละ 2,000 บาท สังฆตานชุดก๋างชุดละ 1,000 บาท ชุดน้อยชุดละ 300 บาท แล้วก็เพิ่มเติมมาก็คือ ท่านผู้ใดมีกุศลและจิตเจตนา ใค่เป๋นเจ้าภาพ ถวายภัตตาหารเพลพระเจ้าพระสงฆ์ ตึง 3 วันนี้ ก็รูปละ 150 บาท หรือว่าหัวเนาะ เปิ้นกึ๊ด ปี๋กู้เตื้อก็ขอข้าวหม้อแก๋งหม้อ ขอโฮงตานเลี้ยงพระเจ้าพระสงฆ์ ก็จะเป๋นตี้ลำบากญาติโยม อาตมาภาพและศรัทธาก็เลยปรึกษากั๋น จะหื้อตางร้านอาหารเปิ้นมาบริก๋ารจัดหมด เปิ้นก็กึ๊ดรูปละ 150 บาทต่อรูปต่อหัวเน่อ ใผจะเป๋นเจ้าภาพกี่หัวกี่ต๋นกี่องค์ก็ได้ วันแรกนี่ก็ประมาณปู๊นน่ะ 100 กว่ารูป แล้ววันต่อๆ ไปแหม เบ็ดเสร็จแล้วก็ปู๊นน่ะประมาณ 200 หัว 3 วันนี่นะ ก็เจิญญาติโยมศรัทธาเน่อ ใผจะฮ่วมบุญกุศล ในส่วนก๋านก่อสร้าง หรือว่าตี้เฮาได้ร่วมกั๋นตั้งจิตอธิษฐานจะสร้างพระพุทธรูปทองคำนั้น ก็ดำเนินก๋านไปเรื่อยๆ จ๋นกว่าจะได้ทองคำครบ 108 บาทเน่อ ก๋ำหนดวันหล่อเฮาก็บ่ได้ก๋ำหนดเตื้อ รับไปจ๋นกว่ามันจะครบ ครบแล้วก็จะได้แจ้งวันทำพิธีหล่อหื้อญาติโยมศรัทธาได้ฮับทราบแถมครั้งนึ่ง เอาละ เข้าสู่โหมดท้ายรายก๋าน ญาติโยมฟังอยู่ ใผจะอู้ จะเอ่ย จะจ๋า จะแจ้งผลก๋านฮับฟังกับตุ๊ลุง เข้ามาได้เน่อ 081 783 6540 081 783 6540 เข้ามาได้ตั้งแต่เวลานี้ จะไปเบียดกั๋นตางต๋ายเน่อ ถ้าตางต๋ายมันใก้จะหมดเวลา อู้จ๋ากั๋นบ่ตันสุดตันเสี้ยง ได้ยินแล้วจะอู้จะเอ่ยก็เข้ามา มาละ แม่ออน แม่ออน แม่ออนมาแล้ว เจริญปอน ถูกต้องไหม เออ แม่นแล้ว แม่ออนฟังอยู่ เออ นั่นน่ะ เออ มันล้างขี้เปอะ มันล้างกระเป๋า เออ เออ สาธุ อนุโมทนาเน่อ ครับ แม่ออนรายงานผลเข้ามา ฝนตก มันล้างขี้ฝุ่นขี้ดิน แล้วก็ท้องฟ้าแจ่มใส สัญญาณมันก็ยิงไปได้สบาย แต่ถ้ามันอึมครึมนี่ ความกดอากาศ สภาพอากาศบ่ดีนี่ ก๋านกระจายเสียงก็จะบ่ค่อยดีเน่อ ต้องขอขอบคุณตี้ได้โทรศัพท์แจ้งผลก๋านฮับฟังเข้ามา ตังแม่ออน ตังสันทราย ตังดอยสะเก็ด อันนี้จะฟังจากสัญญาณของวัดฝายหิน ชัดเจน มาแล้วสายตี้สอง เด็กหญิงปราณี ว่าจาใด เจริญปอน เจ้า นมัสการเจ้า เออ ว่าใดแม่ ฟังตางโทรศัพท์เจ้า โทรศัพท์มีปัญหา มันตึงชัดเจน เจ้า เออ แต่ถ้าวิทยุนี่มัน เจ้า เออ ถ้ามีเจตนาจะเอาอันอาหารเพลก็แจ้งมาเน่อแม่เน่อ หัวละ150 บาท จะเอากี่รูปกี่หัวกี่ต๋นก็ได้เน่อ จะถวายเพลวันตี้ 29 30 วันตี้ 1 เปลี่ยนเป๋นเอาจ้างร้านอาหารเปิ้นมาทำเอา ถวายเพลพระสงฆ์องค์เณร เออ เจริญปอน ขอบคุณเน่อ สาธุ โยมแม่ปราณี บ้านหนองแต้น อันนี้ฟังจากตางโทรศัพท์ มันฟังได้หลายทิศหลายตางเน่อ ญาติโยม บ่าเดี่ยวนี้ โลกของก๋านสื่อสารมันกว้างไก๋ กู้เตื้อนี้ฟังจากวิทยุสัญญาณมันบ่ค่อยชัด บ่าเดี่ยวนี้ฟังตางโทรศัพท์ ก็จะมีไลฟ์ เปิ้นฮ้องว่าไลฟ์สด ผ่านตางสัญญาณมือถือ หรือถ้าเมม หยังก็เปิ้นฮ้องหยังอะ สถานีวิทยุเข้าไป อย่างของตุ๊ลุงนี่ บ่าเดี่ยวนี้วิทยุบ่ได้ฟังละ ก็จะฟังจากไอ้โทรศัพท์เหมือนกั๋นว่าสัญญาณออกอากาศบ่ออกอากาศ เจริญปอน โยมแม่จันดี อ๋อ เป๋นเจ้าภาพไอ้นี่10 รูปเนาะ เออ สาธุ สาธุกับแม่เน่อ อนุโมทนาขอบพระคุณเน่อ สาธุ ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ อันนี้ก็อย่างตี้บอกไปก็เปรียบเสมือนเป๋นโยมแม่บุญธรรม หื้อก๋านอุปถัมภ์วัดวังสิงห์คำมาโดยตลอด ประกาศอันใดไป ก็ฮับเป๋นเจ้าภาพเจ๊าวันนี้ ต้องขอขอบคุณเน่อ กับโยมแม่จันดี วิสุทธินันท์ พร้อมลูกหลานบ้านเจดีย์แม่ครัว อำเภอสันทราย ร่วมเป๋นเจ้าภาพ ถวายภัตตาหารเพลพระสงฆ์ จ๋ำนวน10 รูป 10 หัว 10 รูป เป๋นเงิน1,500 บาท ขออนุโมทนาบุญตวย เจริญปอน แม่บัวคำ ฮัลโหล ฮัลโหล บ่ใจ้สังฆทานนะ ภัตตาหารเพล เออ แม่เอาเต้าใดก่อ 10 รูปเนาะ สาธุ ขอบคุณนักๆ เน่อแม่เน่อ ขอบคุณกับโยมแม่บัวคำ ก่ำปูคาเน่อ ร่วมเป๋นเจ้าภาพภัตตาหารถวายพระเจ้าพระสงฆ์ 10 รูป 10 หัว 10 หัว ถ้าเป๋นโต๊ะนี่เปิ้นจะคิดโต๊ะเต้าใดบ่ฮู้ อันนี้เอาคิดเป๋นหัว เป๋นหัว รูปละ150 บาท 10 รูปก็1,500 ถ้าเอารูปเดียวก็150 ต๋ามเจตนาศรัทธาเน่อ บ่ได้บัก บ่ได้แบน บ่ได้ก๋ำหนดกฎเก๋ณฑ์ อย่างตี้ตุ๊ลุงบอก รายก๋านของตุ๊ลุง บ่ได้ก๋ำหนดกฎเก๋ณฑ์ โอ้ บ่มีสตางค์ อย่าดีตุ๊ลุง ยกมือ10 นิ้ว ตั้งจิตอธิษฐาน ก็เป๋นบุญ หรือจะเป๋นสะพานบุญ บอกบุญหื้อเปิ้น เออ วัดวังสิงห์คำเปิ้นจะมีป้อยหลวง เปิ้นจะสรงน้ำพระธาตุใส่ขันดอกตวยนะ ได้ยินตุ๊ลุงเปิ้นประกาศ อัน ไอ้หยังก่อ เป๋นเจ้าภาพ ไอ้อาหารถวายเพล ภัตตาหารเพล ใผจะฮ่วมตวยพ่องหา อี้ก็บอกไป ก็เป๋นบุญกุศลกับเฮาเน่อ เจริญปอนโยมแม่ปราณี นมัสการเจ้า เอา 10 ลูก เอาแม่เอา 10 เนาะ เจ้า สาธุ บ่ได้คิดเตื้อ เออ ก่ำลังไปคำนวณกะ คำนวณกระเป๋าเนาะ วันนั้นโทรมาก็เลยว่า 10 ลูก เออ อันจะบ่ตานปุ้นน่ะ เจ้า เออ ขอบคุณนะแม่เน่อ เจ้า สาธุ เจริญปอน ขอบคุณเน่อกับโยมแม่ปราณี เออ อันนี้ก็เหมือนเดียวกั๋น ได้กิ๋นได้ตานกั๋นมาตลอด บอกบุญไป ก็ฮับร่วมวันนี้โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง ก็ร่วมโมทนาบุญ เป๋นเจ้าภาพภัตตาหาร ถวายพระเจ้าพระสงฆ์แหม 10 รูป แม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว 10 รูป แม่บัวคำ ก่ำปูคา ดอยสะเก็ด แหม 10 รูป เจ๊านี้ได้ 30 ขออนุโมทนาบุญ ขอบพระคุณเน่อ ต้านตังหลายเป๋นผู้ตี้มีศีล มีธรรม มีบุญ ได้กิ๋นได้ตาน ตางวัดก็ได้ฮับเมตต๋าจากอี่ป้ออี่แม่เฮาเนี่ย จ้วยคนละไม้คนละมือ งานใดตี้ตุ๊เจ้าตุ๊ลุงหนักใจ๋ ก็จะเป๋นภาระตี้เบาใจ๋ ปอยหลวงนี่มันเป๋นงานใหญ่งานหลวง ไหนจะสังฆตาน ไหนจะภัตตาหาร ไหนจะก้านั่นก้านี้ ก็เป๋นก้าตี้จะต้องใจ๊นัก ก็ทั้งนี้ทั้งนั้นก็ต้องอาศัยแรงจิตแรงใจ๋แรงศรัทธา จากป้อออกแม่ออกศรัทธาตี้มีใจ๋เมตต๋าอินดูขุนนาตางวัดวังสิงห์คำเน่อ ขออนุโมทนาบุญขอบคุณ แล้วก็บอกต่อๆ กั๋นไป วันนี้บ่ตัน วันหน้าก็แจ้งเข้ามาได้ วันนี้เวลาหมด หมดเวลาแล้ว ขอนำรายการจากญาติโยมศรัทธาเฮาไปก่อนเนาะ ก้อยปบก้อยปะกั๋นในโอกาสเจ๊าต่อๆ ไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง